Assalamualaikum Besti-Besti, ketemu 戇居居 lagi 又 dengan 冇得 Jumat 有 Berkah dengan aku dan nenek aku yang paling cantik. 戇居居又冇埞瞓覺啊，好攰啊！係啊，所以先生話唔使啦，唔使叫佢啦，7點佢都要瞓覺啦。係啊，我哋最多陣間要9點幾先走㗎啦。係啊，呢個星期打邊爐啊，咁後個星期先下個星期去大陸啊，嚟大陸。其實大家姐個仔喺度啊，我唔去啊。係阿晚，問我帶唔帶佢阿晚嗰度屋㗎？去完嗰度食完飯翻嚟，可以一天轉翻頭啊？我都去得嘅，但係我冇回港證，但係我嗰隻腳佢係行好遠㗎。冇攞回港證啦，過嚟做乜鬼啊？喺大陸有冇訂訂？訂訂咩擔凳啊？訂訂你有冇訂訂？訂訂搭訂訂有冇？ OK， 有冇搭訂訂喺嗰度？擔凳訂訂，先係搭地鐵啊？搭飛機地鐵好近啊嘛，過關。Dapat ya guys. 整牙，梗唔同啊，整完牙就 Kadang 搭車。 kadang dengar, kadang enggak. Kadang aku ngomong 10 kali, 20 kali enggak dengar. 整牙嗰個老闆打電話俾佢，翻嚟檢查。Oh, 一年嘛係嘛？唔使錢㗎。唔係一年一次檢查。係啊。咁佢咪行去睇下牙，睇完搭去大家姐度個仔度。睇完喺阿文食嘢，跟住你翻嚟。咁個阿文細佬都係大陸嚟㗎。係啊。人哋個個都去啊，成扎都，不過我去唔到啫嘛。係啊，老啦，想去都去唔到啦，費事煩人哋。過關。Kaya Beb, ini kita mau turun tangga. 好多人啊，點等啊？